హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎలక్ట్రికల్ ఎక్స్ప్లెనేషన్స్. ఇవాళ టాపిక్ వచ్చేసి ట్రాన్స్మిషన్ లైన్ రిలేటెడ్ క్వశ్చన్స్. అంటే ట్రాన్స్మిషన్ లైన్ మీద క్వశ్చన్స్. లైన్ అంటే ఎలాంటి క్వశ్చన్స్ అంటే ట్రాన్స్మిషన్ లైన్ అంటే ఏంటి, టైప్స్ ఆఫ్ ట్రాన్స్మిషన్ లైన్, ట్రాన్స్మిషన్ లైన్లో అసలు ట్రాన్స్మిషన్ లైన్ అంటే ఏంటి, ఫీడర్ అంటే ఏంటి, సర్వీస్ లైన్ అంటే ఏంటి, అండ్ లాస్ట్ వన్ ట్రాన్స్మిషన్ లైన్లో హమ్మింగ్ సౌండ్ ఎందుకు వస్తుంది. ఈ నాలుగిటి గురించి ఇవాళ మన డిస్కషన్. ఓకేనా, టైం వేస్ట్ చేయకుండా టాపిక్లోకి వెళ్దాం. టాపిక్లోకి వెళ్ళే ముందు ఇప్పటివరకు అయితే మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేసుకోండి. లెట్స్ గో టు టాపిక్. ఇంకోటి ఏంటంటే ఈ క్వశ్చన్స్ కూడా మనం ఇంటర్వ్యూస్ ఆర్ మనం జేఎల్ఈ గురించి ప్రిపేర్ అవుతున్నారు కదా, వాళ్ళ గురించి బేసిక్గా చేస్తున్నాను. ఓకే, ఫస్ట్ టాపిక్లోకి వెళ్తే వాట్ ఈజ్ ట్రాన్స్మిషన్ లైన్. అసలు ట్రాన్స్మిషన్ లైన్ అంటే ఏంటి? ట్రాన్స్మిషన్ లైన్ అంటే ఏంటంటే జనరేటింగ్ స్టేషన్స్ నుండి ఏదైతే పవర్ జనరేట్ చేస్తుందో, సోలార్ కావచ్చు, థర్మల్ ప్లాంట్ కావచ్చు, హైడల్ పవర్ ప్లాంట్ కావచ్చు, ఇలాంటి ఏవైతే ఉన్నాయో జనరేటింగ్ స్టేషన్స్, ఆ జనరేటింగ్ స్టేషన్స్ నుండి పవర్ను ట్రాన్స్మిట్ చేయాలి. జనరేటింగ్ స్టేషన్స్ నుండి పవర్ను ట్రాన్స్మిట్ చేయాలి. ఎక్కడికి? డిస్ట్రిబ్యూషన్ స్టేషన్కు. జనరేటింగ్ స్టేషన్స్ నుండి డిస్ట్రిబ్యూషన్ స్టేషన్కు సబ్ స్టేషన్కు ట్రాన్స్మిట్ చేసేదాన్నే మనం ట్రాన్స్మిషన్ లైన్ అంటాం. ఓకేనా, ఫస్ట్ అర్థమైపోయింది కదా. వాట్ ఈజ్ ట్రాన్స్మిషన్ లైన్? ట్రాన్స్మిషన్ లైన్ అంటే జనరేటింగ్ స్టేషన్స్ నుండి డిస్ట్రిబ్యూషన్ స్టేషన్ వరకు ఏదైతే పవర్ ట్రాన్స్మిట్ చేస్తుందో దాన్నే ట్రాన్స్మిషన్ లైన్ అంటాం. ఓకేనా, నెక్స్ట్ వచ్చేసి టైప్స్ ఆఫ్ ట్రాన్స్మిషన్ లైన్స్. ట్రాన్స్మిషన్ లైన్స్లో టైప్స్ ఏంటి, ఇట్లా ఏ రకాలు ఉంటాయి? ట్రాన్స్మిషన్ లైన్లో టైప్స్ వచ్చేసి ఏసీ అండ్ డీసీ, ఏసీ ట్రాన్స్మిషన్ లైన్ అండ్ డీసీ ట్రాన్స్మిషన్ లైన్. ఓకేనా, అండ్ ఏసీ ట్రాన్స్మిషన్ లైన్ ఎక్కడ ఉపయోగిస్తారు, డీసీ ట్రాన్స్మిషన్ లైన్ ఎక్కడ ఉపయోగిస్తారో మనం తెలుసుకుందాం. డీసీ అంటే బేసిక్గా హెచ్విడిసి ట్రాన్స్మిషన్ లైన్. డీసీ అంటే హెచ్విడిసి ట్రాన్స్మిషన్ లైన్, హై వోల్టేజ్ డైరెక్ట్ కరెంట్ ట్రాన్స్మిషన్ లైన్. ఓకేనా, ఇది లాంగ్ డిస్టెన్స్లో ఉపయోగిస్తారు. మన ఇండియాలో అయితే న్యూ టెక్నాలజీ, ఇది బేసిక్గా వేరే వేరే కంట్రీలలో ఎప్పటి నుంచో ఉపయోగిస్తున్నారు. నెక్స్ట్ వచ్చేసి ఏసీ ట్రాన్స్మిషన్ లైన్. ఏసీ ట్రాన్స్మిషన్ లైన్లో మనకు టైప్స్ ఉంటాయి. ఎలా? షార్ట్, మీడియం, హై. షార్ట్, మీడియం, హై ట్రాన్స్మిషన్ లైన్ ఉంటాయి, ఈ మూడు. మరి షార్ట్ని ఎలా ఇండికేట్ చేస్తాం, మీడియంని ఎలా ఇండికేట్ చేస్తామంటే 0 to 80 కిలోమీటర్స్ ఉన్నదాన్ని మనం షార్ట్ కింద ఇండికేట్ చేస్తాం. మరి దీంట్లో వోల్టేజ్ ఎంత వోల్టేజ్ వరకు పనిచేస్తుంది అంటే 69 kV వరకు. 69 kV వరకు దీని వోల్టేజ్ కేపబిలిటీ ఉంటుంది. ఎంత? షార్ట్ ఏసీ ట్రాన్స్మిషన్ లైన్ ఏంటంటే 0 to 80 కిలోమీటర్స్ వరకు పనిచేస్తుంది, 69 kV వరకు దీన్ని ఉపయోగిస్తారు. మీడియం వచ్చేసి 80 to 240. మీడియం వచ్చేసి 80 కిలోమీటర్స్ నుంచి 240 కిలోమీటర్స్ వరకు ఉపయోగిస్తారు. ఇది 69 kV to 132 kV, 132 kVలో ఉపయోగిస్తారు. నెక్స్ట్ వచ్చేసి హై ట్రాన్స్మిషన్ లైన్. 240 నుండి 240 కిలోమీటర్స్ నుండి పైకి ఎంత ఉన్నా అక్కడ హై ట్రాన్స్మిషన్ లైన్తో ఉపయోగిస్తాం. వోల్టేజ్ ఎంత అంటే 133 kV నుండి పైకి, 133 kV నుండి పైకి ఏది ఉన్నా దాన్ని మనం హై ట్రాన్స్మిషన్ లైన్ అని ఇండికేట్ చేస్తాం. ఓకేనా, నెక్స్ట్ వచ్చేసి వాట్ ఈజ్ ట్రాన్స్మిషన్ లైన్, ఫీడర్, సర్వీస్ లైన్. ఓకేనా, నెక్స్ట్ ఇది వాట్ ఈజ్ ట్రాన్స్మిషన్ లైన్,
వాట్ ఈస్ ట్రాన్స్మిషన్ లైన్, ఫీడర్ అండ్ సర్వీస్ లైన్. ఈ 3 అంటే ఏంటి మనం ఇప్పుడు తెలుసుకుందాం. దాని గురించి ఒక చిన్న చార్ట్ వేసాను, చెప్తాను. ఫస్ట్ జనరేషన్ స్టేషన్ నుంచి మనకు సప్లై అనేది వస్తుంది, జనరేట్ అవుతుంది. అక్కడ జనరేట్ అయిన సప్లై అక్కడ నుంచి పవర్ ట్రాన్స్ఫార్మర్కి వెళ్తుంది. పీటీఆర్ అంటే పవర్ ట్రాన్స్ఫార్మర్. పవర్ ట్రాన్స్ఫార్మర్ ఇప్పుడు ఇది ఏదైతే లైన్ ఉందో దీన్ని ట్రాన్స్మిషన్ లైన్ అంటాం. ఇదైనా ట్రాన్స్మిషన్ లైన్ అంటాం. జనరేషన్ స్టేషన్ నుండి పవర్ ట్రాన్స్ఫార్మర్ నుంచి ట్రాన్స్మిషన్ లైన్ అండ్ సబ్ స్టేషన్, ఇదంతా ట్రాన్స్మిషన్ లైన్. ఇక్కడ వరకు ట్రాన్స్మిషన్ లైన్. ఇంకో విషయం ఏంటంటే మీరు ఈ వీడియో చూస్తున్నారంటే నా దాంట్లో మన జనరేటింగ్ స్టేషన్స్ నుంచి మన ఇంటి వరకు సప్లై ఎలా వస్తుంది అనే దాని గురించి వీడియో ఉంది, లింక్ డిస్క్రిప్షన్లో ఇస్తా, చూడండి. ఓకేనా. ట్రాన్స్మిషన్ లైన్ నుండి సబ్స్టేషన్. ఓకే. సబ్స్టేషన్లో ఏముంటుంది, మళ్ళీ ట్రాన్స్ఫార్మర్ ఉంటుంది. స్టెప్ అప్ ఆర్ స్టెప్ డౌన్ చేసేసి అక్కడ నుంచి మళ్ళీ ఆ ట్రాన్స్మిషన్ లైన్, ఈ ట్రాన్స్మిషన్ లైన్ నుండి డిస్ట్రిబ్యూషన్ సబ్స్టేషన్కి వస్తుంది. ఏది 33/11, 11 నుంచి 415 3 ఫేజ్ కన్వర్ట్ ఇచ్చేస్తుంది. డిస్ట్రిబ్యూషన్ స్టేషన్కి వస్తాయి, డిస్ట్రిబ్యూషన్ సబ్ స్టేషన్కి వస్తుంది. అక్కడ నుంచి ఫీడర్, సపరేషన్ ఫీడర్, దాన్ని డిస్ట్రిబ్యూషన్ ట్రాన్స్ఫార్మర్ తర్వాత మనకు 11 kVని 7 పార్ట్స్కి కన్వర్ట్ చేస్తారు. సపరేట్ ఫీడర్స్ పంపిస్తారు అంటారు కదా, అది ఫీడర్ నుండి మనకు ఇంటికి వస్తుంది. కానీ ఫస్ట్ ఫీడర్స్ నుంచి ఇట్లా ట్రాన్స్ఫార్మర్ పోల్ ఉంటుంది. ట్రాన్స్ఫార్మర్ పోల్ వరకు వచ్చేదాన్ని మనం ఏమంటామంటే డిస్ట్రిబ్యూషన్ లైన్. ఇది డిస్ట్రిబ్యూషన్ లైన్. ఇక్కడ వరకు డిస్ట్రిబ్యూషన్ సబ్స్టేషన్ ముందు వరకు ట్రాన్స్మిషన్ లైన్ ఉంటుంది. డిస్ట్రిబ్యూషన్ సబ్స్టేషన్ అవతలకి ఫీడర్ నుంచి బయటికి డిస్ట్రిబ్యూషన్ లైన్ ఉంటుంది. మన ఇంటి దగ్గర పోల్స్ ఉంటాయి కదా, సింగిల్ పోల్స్, వాటి కరెంటు అక్కడ నుండి మన ఇంటికి తీసుకుంటాం చూసారా, దీన్ని సర్వీస్ లైన్ అంటాం. ఇది సర్వీస్ లైన్. ఓకే. నెక్స్ట్ వచ్చేసి లాస్ట్ది, మీరు చాలా వరకు అందరు గమనించే ఉంటారు ఈ పాయింట్. బేసిక్గా మనం జనరేటింగ్ స్టేషన్స్ నుంచి అయినా పెద్ద హెవీ ట్రాన్స్మిషన్ లైన్లో సౌండ్ వస్తుంది, హమ్మింగ్ సౌండ్ ఎందుకు వస్తుంది, అసలు హమ్మింగ్ సౌండ్ ఎందుకు వస్తుంది అంటే కరోనా ఎఫెక్ట్ వల్ల. హమ్మింగ్ సౌండ్ అనేది వస్తుంది. కరోనా ఎఫెక్ట్ వల్ల ఒక హమ్మింగ్ సౌండ్ అనే కాదు, త్రీ వస్తాయి. ఏంటంటే వాయిలెట్ కలర్లోకి లైన్ మారిపోద్ది. నెక్స్ట్ వచ్చేసి హమ్మింగ్ సౌండ్. నెక్స్ట్ వచ్చేసి ఓజోన్ గ్యాస్. ఈ 3 రిలీజ్ అవుతాయి కరోనా ఎఫెక్ట్ వల్ల. మీకు కరోనా ఎఫెక్ట్ మీద ఏమైనా వీడియో కావాలంటే కామెంట్ చేయండి, నేను ఆ వీడియో చేస్తాను. కరోనా ఎఫెక్ట్ వల్ల హమ్మింగ్ సౌండ్ అనేది వస్తుంది. ఇంకా డెప్త్గా చెప్పాలి అంటే నేను కరోనా ఎఫెక్ట్ మీద వీడియో చేయాల్సి ఉంటుంది. ఓకే. నెక్స్ట్ వీడియో వచ్చేసి నేను 33 kV నుండి బిలో ఉన్న ట్రాన్స్మిషన్ లైన్లో ఏ పార్ట్స్ యూజ్ చేస్తారు, ఎలాంటి పార్ట్స్ యూజ్ చేస్తారు, ఆ ట్రాన్స్మిషన్ లైన్కు ఏ కండక్టర్స్ కావాలి, ఏ పోల్స్ కావాలి, ఆ పోల్స్కు ఆ కేబుల్ శాగ్ క్యాలిక్యులేట్ చేయడానికైనా ఆ ట్రాన్స్మిషన్ లైన్లో ఎటువంటి మెటీరియల్ యూజ్ చేస్తారనే దాని గురించి నెక్స్ట్ వీడియో ఉంటుంది. మీకు నెక్స్ట్ ఏ వీడియో కావాలో మీరు ఆ వీడియో గురించి కామెంట్ చేస్తేనే నేను నెక్స్ట్ ఆ వీడియో చేయడానికి ముందుంటాను. ఓకే. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో ఫ్రెండ్స్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ఎలక్ట్రికల్ ఎక్స్ప్లెనేషన్స్.